हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। जय राधा माधव कुंज विहारी। जय राधा माधव कुंज विहारी। गोपी जन वल्लभ गिरिवरदारी। गोपी जन वल्लभ गिरिवरदारी। यशोदनंदन व्रज जन रंजन। यशोदनंदन व्रज जन रंजन। यमुना तीरावनचारी। यमुना तीरावनचारी। जय राधा माधव कुंज विहारी। హరే కృష్ణ. సో భక్తులందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున ఈరోజు భాగవత పారాయణం కార్యక్రమానికి స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనము ఈ భాగవత పారాయణంలో శ్రీమద్ భాగవతంలోని 3వ స్కందం అయినటువంటి యథాస్థితి ది స్టేటస్ కో అనేటువంటి 3వ స్కందంలోను, అందులో 15వ అధ్యాయము అయినటువంటి భగవద్ధామ వర్ణనము అనేటువంటి అధ్యాయంలో శ్లోకాలను, ఆ శ్లోకాలకు శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యము, ట్రాన్స్లేషన్ అండ్ పర్పోర్ట్ చూస్తూ ఉన్నటువంటి క్రమము. సో ఈ క్రమంలో ఇప్పటి వరకు 26 శ్లోకాలలో ఆ భావాన్ని, వారి యొక్క ప్రామాణికమైనటువంటి భాష్యాన్ని చూస్తున్నాము. సో నిన్నటి క్లాస్లో ఆయన బ్రహ్మ దేవతలతో గోలోక బృందావనం, ఆ భగవంతుని యొక్క ధామాన్ని వర్ణిస్తూ తెలియచేస్తున్నటువంటి క్రమంలో ఆయన నిన్న మనం చూసినటువంటి శ్లోకంలో, ఎందుకంటే ఆ గోలోక బృందావనాన్ని, ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడానికి ఆయన యొక్క కుమారులైనటువంటి చతుష్కుమారులు, సనక సనాతన సనందన సనత్ కుమారులు అనేటువంటి మహర్షులు, ఆ 4 మహర్షులు ఆ వైకుంఠ లోకాన్ని, అంటే ఆ భగవంతుని దర్శనార్థమై అక్కడికి ప్రయాణిస్తూ ఉన్నటువంటి సందర్భం. సో ఆ క్రమంలో బ్రహ్మ గోలోక బృందావనం భగవద్ధామాన్ని వర్ణించినటువంటి విధానము, ఆ గోలోక బృందావనం ఏ విధంగా ఆధ్యాత్మికమై ఉన్నటువంటిది, పూర్ణ పురుషోత్తముడైనటువంటి ఆ దేవదేవుడి చేత ఏ విధంగా శోభిల్లుతూ ఉన్నది అనేటువంటి క్రమాన్ని వివరిస్తూ ఉన్నటువంటి అంశాన్ని, అక్కడ ఉండేటువంటి ప్రతిదీ కూడా ఆధ్యాత్మికమైనటువంటిది అనేటువంటిది, అక్కడ ఉండేటువంటి అన్ని జీవులు కూడాను ఆ భగవంతుని యొక్క సేవలోనే తరిస్తూ ఉండేటువంటి విధానాన్ని చూస్తూ ఉన్నటువంటి క్రమంలో నిన్నటి శ్లోకంలో మనం చూసినటువంటిది. సో ఇక అంతకుముందు శ్లోకంలో
తెలియచేయబడినటువంటి అంశం ఏంటంటే, ఎవరు ఆ భగవంతుని యొక్క ధామాల్లోనికి చేరుకోలేరు. ఎవరు ఆ భగవంతుని యొక్క ధామాన్ని చేరుకుంటారు. చేరుకోవడానికి కావలసినటువంటి లక్షణాలు, ఎటువంటి అపరాధాలను చేయకుండా ఉండాలి. భగవంతుని యొక్క సేవలో ఏ విధంగా వృద్ధి వృద్ధి చెందుతూ ఉండాలి అనేటువంటిది చెప్తూ, భగవంతుని యొక్క ధామాన్ని చేరుకోవడానికి కావలసినటువంటి అర్హతలు, ఏ విధంగా శిక్షణ పొందాలి అనేటువంటి అంశాలను చెప్పినటువంటి బ్రహ్మ, ఇక మరి ఆ లోకాన్ని చేరినటువంటి ఆ సనత్ కుమారులను గురించి తెలియచేస్తూ ఉన్నారు ఇక్కడ నిన్నటి చూసినటువంటి శ్లోకంలో. సో ఆయన చెప్పినటువంటి ఆ విధంగా సనక సనాతన సనందన సనత్ కుమారులు ఆ పైన వర్ణించబడినటువంటి, ఎందుకంటే దేవతలు ఇదంతా కూడా మైత్రేయముని విదురుడితో చెప్తూ ఉన్నటువంటిది. మరి ఆ మైత్రేయముని ఏం చెప్తున్నారు? బ్రహ్మ దేవతలకు చెప్పినటువంటి అంశాన్ని చెప్తున్నాడు. బ్రహ్మ దేవతలతో ఆ గోలోక బృందావనం గురించి వర్ణిస్తూ ఉన్నటువంటి క్రమము చెప్పి, ఇక ఆ విధంగా ఉన్నటువంటి అంటే ఈ బ్రహ్మ ఏ విధంగా అయితే వర్ణించాడో, మరి దేవతలకు తెలియచేశాడో, అటువంటి ఆ వైకుంఠ లోకానికి సనాతన సనందన సనత్ కుమారులు అనేటువంటి ఆ మునులు వారు ఆ వైకుంఠ లోకానికి వారి యొక్క అంటే ఆ యోగ బలం చేత, ఆ భగవంతుని యొక్క ఆంతరింగిక శక్తి ద్వారా, అంటే ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమై ఉండడం ద్వారా వాళ్ళు ఆ లోకాన్ని చేరుకున్నారు అని, చేరి ఎంతో ఆనందాన్ని అనుభవిస్తున్నారు. అపూర్వమానందం అని చెప్తున్నారు. అంటే అంతకు ముందు ఎప్పుడు అనుభవించినటువంటి ఆనందాన్ని వాళ్ళు అనుభవిస్తూ, ఇక ఆ ఆధ్యాత్మిక ఆకాశంలో ఉండేటువంటి ఉత్తమమైనటువంటి అక్కడ ఉండేటువంటి పరిస్థితులన్నీ కూడా అంతకుముందు బ్రహ్మాజీ చెప్పినటువంటిది. సో ఆ ఉత్తమ భక్తుల చేత నడపబడుతూ ఉన్నటువంటి దివ్య అలంకృతమైనటువంటి వజ్ర వైడూర్యముల చేత, కనకదుల చేత నిర్మితమై ఉన్నటువంటి ఆ విమానాలలో ప్రయాణిస్తూ ఆ భగవంతుని యొక్క దివ్య నామ గుణ లీలలను కీర్తిస్తూ ఉన్నటువంటి ఉత్తమమైనటువంటి భక్తుల చేత నడపబడుతూ ఉన్నటువంటి ఆ బృందావనము, మరి ఆ గోలోక బృందావనం, ఆ వైకుంఠ లోకం, భగవంతుని యొక్క ధామము ఎవడో అనామకుడి చేత ఆదీకృతమై లేదు. అది దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడి చేత ఆదీకృతమై ఉన్నట్లుగానే వారు భావించారు అనేటువంటి విషయాన్ని చూస్తూ, దానికి శ్రీల ప్రభుపాదుల వారి యొక్క ప్రామాణికమైనటువంటి భాష్యము చూసినటువంటిది పూర్వపు క్లాసులో మనం చూసినటువంటిది. సో ఇక ఈరోజు 27వ శ్లోకం, ఆల్రెడీ శ్లోకాలు మీరు పారాయణం చేసి ఉన్నారు కనుక దీని యొక్క భావము, అలాగే శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ చూద్దాము. సో ఈ 27వ శ్లోకాన్ని ఒకసారి చూసినట్లయితే ఈ విధంగా బ్రహ్మ దేవతలతో తెలియచేస్తూ ఉన్నటువంటి క్రమం. తస్మిన్నతీత్యమునయ షడ్సజ్జన్మానాః కక్షా సమానవయ సావత సప్తమాయాం దేవావశక్షత గృహీత గదౌ పర్యార్ధ్య కేయూర కుండల కిరీట విటకం వేషౌ. సో ఈ శ్లోకం ఇక్కడ చెప్తున్నారు. తస్మిన్ అతీత్య మునయ షడ్ అసజ్జనాః అంటూ ఉన్నారు. అక్కడ అంటే ఆ తస్మిన్ అంటే ఆ వైకుంఠ లోకమందు అక్కడ వాళ్ళు ఆ మునులు ఎవరైతే సనత్ కుమారుల వీళ్ళు ఎవరైతే ఉన్నారో వారు అక్కడ ఎంతో ఆకర్షణీయంగా ఉన్నటువంటి 6 గోడలను, అంటే 6 అక్కడ ద్వారాలను దాటారు అనేటువంటి చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, దేవావచక్షుత గృహీత పర్యార్ధ్య
కేయూర కుండల కిరీట విటంక వేషౌ. సో ఇంకా అక్కడ ఆ ఇక్కడ ఇంకా మళ్ళీ చెప్పారు, దాటిన తర్వాత సమాన వయ సావధ సప్తమాయాం. సో అక్కడ వాళ్ళు ఆ సమవయస్సు కలిగినటువంటి ఇద్దరు ఉన్నటువంటి వారిని 7వ ద్వారం దగ్గర వాళ్ళు గ్రహించారట. సో అయితే వాళ్ళు ఎలా ఉన్నారు అనేటువంటి చెప్తూ ఉన్నారు ఇక్కడ. ఎలా ఉన్నారు అంటే 7వ ద్వారం దగ్గర దేవౌ అని చెప్తా, అంటే ఇరువురు వైకుంఠ ద్వారపాలకులు. అసక్షత అంటే చూశారు ఆ మునులు. గృహీత అంటే ధరించి ఉన్నారు. ఏం ధరించి ఉన్నారు? గదౌ అంటే గదలను ధరించి ఉన్నటువంటి. పర్యార్థం అంటే అతి విలువైనటువంటి, గ్రేట్ అతి విలువలను కలిగినటువంటి ఆభరణాలను ధరించి ఉన్నారు. ఏంటవి అంటే ఇక్కడ కేయూర్ అంటే హారములు, అలాగే కుండలములు, కిరీటములను, సుందరమైనటువంటి వస్త్రధారణలు కూడా వాళ్ళు కలిగి ఉన్నారట. సో ఇక ఈ విధంగా చెప్తున్నారు. అంటే వారు చేరినటువంటి ఆ వైకుంఠంలో వారు చూస్తూ ఉన్నటువంటి ఆ భగవన్ నివాసమైనటువంటి వైకుంఠపురి యొక్క 6 ద్వారాలను దాటిన పిదప, ఆ వైకుంఠ ధామంలో ఒక్కొక్క ద్వారాన్ని వాళ్ళు దాటుకుంటూ ఎన్ని దాటారు? 6 ద్వారాలను దాటి వెళ్ళారట. ఆ నలుగురు మునులు 6 ద్వారాలను దాటేశారు. దాటి ఆ ద్వారాల గురించి చెప్తున్నారు ఇక్కడ. అక్కడ అవి ఎంతో సుందరంగా అలంకరింపబడి ఉన్నటువంటి, దివ్యంగా అలంకరింపబడి ఉన్నటువంటి ద్వారాలను దాటారట వాళ్ళు. వారు సప్తమ ద్వారం చెంత అక్కడికి, అంటే 6 ద్వారాలను దాటి 7వ ద్వారం వద్ద సమవయస్కులను, గదాధరులను, అంటే ఇద్దరు సమవయస్కులు కలిగి ఉన్నటువంటి వారిని, గదలు ధరించినటువంటి, అంటే గదాయుతమై ఉన్నటువంటి వాళ్ళని, అతి విలువైనటువంటి కేయూరములు, కుండలములు, తర్వాత వజ్రములను, కిరీటములను, వస్త్రముల చేత అలంకృతులైనటువంటి అయినటువంటి ఒక ఇద్దరు తేజోమయులను గాంచారట వాళ్ళు. సో ఈ విధంగా ఆ మునులు ఆ వైకుంఠ లోకాన్ని చేరినటువంటి ఆ మునులు 6 ద్వారాలను దాటుకుంటూ పోయిన తర్వాత 7వ ద్వారం వద్ద ఇద్దరు తేజోవంతంగా సమవయస్సుతో ఉన్నటువంటి గదలు ధరించినటువంటి, అతి విలువైనటువంటి హారాలను ధరించి, కేయూరములు, తర్వాత కుండలములు, వజ్రములు, కిరీటాలను ధరించి మంచి వస్త్రాలతో అలంకృతమైనటువంటి ఇద్దరు తేజోమయులను వారు గాంచారు అని చెప్తూ ఉన్నారు బ్రహ్మ దేవతలతో. సో ఇక దానికి మనము శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యాన్ని చూసినట్లయితే, సో వారు ఇక్కడ తెలియచేసేటువంటి ఈ భాష్యాన్ని, సో శ్రీల ప్రభుపాదుకి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण. సో శ్రీల ప్రభుపాద్కి జై. సో ఇక్కడ మనకి ఈ శ్లోకంలో బ్రహ్మాజీ తెలియచేస్తూ ఉన్నటువంటి అంశములో ముఖ్యంగా మనము ఇందులో తెలుసుకోవలసినటువంటి ఆ భగవంతుని చేరాలనేటువంటి ఆతృత ఏ విధంగా ఉండాలి, ఒక శుద్ధ భక్తుడికి, ఒక భక్తుల్లో ఏ విధమైనటువంటి ఆతృత ఉంటుంది అనేటువంటి అంశాన్ని శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశము. సో శ్రీల ప్రభుపాద్కి జై.
సో శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో వారు ఈ విధంగా చెప్తున్నారు. వైకుంఠపురమునందలి భగవానుని గాంచుటకు మునులు ఎంత ఆతృతతో ఉన్నారు అనగా, తాము దాటినటువంటి 6 ద్వారముల దివ్య శోభను, అలంకరణలను వారు లక్ష్య పెట్టలేదు. చూడండి, ఇక్కడ ఆ భగవంతుని యొక్క దర్శనార్థమై వారు ఆ గోలోక బృందావనాన్ని చేరి ఆ వైకుంఠ ధామాన్ని చేరినప్పుడు, సో ఆ వైకుంఠం యొక్క వర్ణన బ్రహ్మాజీ ఎంతో చక్కగా వివరించారు. ఇప్పుడు మనకి ఇప్పుడు అవన్నీ కూడా అంతటి దేదీప్యమానంగా ఉన్నటువంటి ఆ వైకుంఠంలో విమానాలు వజ్ర వైడూర్యాలతోనూ ఉన్నటువంటి ఆ విమానాలను పట్టించుకోకుండా, ఎంతో సుందరమైనటువంటి చతుర్భుజులుగా ఉండేటువంటి అక్కడ భక్తులను, అక్కడ ఉండేటువంటి వివిధ రకాలైనటువంటి జీవజాతులను వేటిని కూడా పట్టించుకోకుండా వాళ్ళు, అంతేకాకుండా ఆ వైకుంఠమును లో వారు ప్రయాణిస్తూ ఉన్నప్పుడు వారు దాటినటువంటి 6 ద్వారాలను గురించి కూడా వాళ్ళు పట్టించుకోలేదట. మరి ఆ వైకుంఠంలో సాధారణమైనటువంటి అక్కడ కాదు, ఎంతో దివ్యంతో శోభిల్లేటువంటివి, అక్కడ ఉండేటువంటి ప్రతిదీ కూడా దేదీప్యమానంగా ఎంతో దివ్యంగా ఉండేటువంటి, స్వయం ప్రకాశమానాలుగా ఎంతో దివ్యంగా ఉండేటువంటి, దివ్య శోభను, దివ్యమైనటువంటి అలంకరణలతో ఉండేటువంటివి మనకి బ్రహ్మ అక్కడ ఉండేటువంటి పరిస్థితులు చెప్పారు. అలాగే ఈ ద్వారాలు ఇప్పుడు ఇక్కడ మనకి చెప్తున్నారు ద్వారాల గురించి. శ్రీల ప్రభుపాదులు ఎంతో సుందరంగా అలంకరించబడి దివ్యమైనటువంటి శోభను, ట్రాన్స్డెంటల్ గా ఉండేటువంటి, అలాగే ఎంతో దివ్యంగా అలంకరించబడినటువంటి ఆ ద్వారాలను యొక్క ఆ అలంకరణ గాని, దివ్య శోభను గాని వారు పట్టించుకోలేదట. అది ఆ మునుల యొక్క ఆతృత. అంటే ఏమిటి ఆతృత అంటే, భగవంతుని దర్శనం ఎప్పుడెప్పుడు ఆ భగవంతుని దర్శించుకోవాలా, ఎప్పుడు ఆ భగవంతుని యొక్క దివ్య మంగళమైనటువంటి శ్యామ సుందరమైనటువంటి ఆ భగవంతుని చూడాలా అనేటువంటి ఇదితో వాళ్ళు దాటినటువంటి 6 ద్వారాల యొక్క దివ్యమైన శోభను, అలంకరణ కూడా వాళ్ళు పట్టించుకోలేదట, లక్ష్య పెట్టలేదట. కానీ సప్తమ ద్వారం చెంతకు వారు చేరగానే సమవయస్కులు గల 2 ద్వారపాలకులనుగాంచిరి. ద్వారపాలకులు సమవయస్కులై ఉండుటలో ప్రాధాన్యము ఏమనగా, శ్రీల ప్రభుపాదులు అంటే ఇక్కడ వాళ్ళు ఒక 2 ద్వారపాలకులను, ఎక్కడ సప్తమ ద్వారము వద్ద, 7వ ద్వారము వద్ద 2 సమవయస్సు కలిగినటువంటి ద్వారపాలకులను వారు చూశారట. సో ఇక్కడ చెప్తూ ఉన్నటువంటి ఆ ద్వారాలు దాటి కక్షాహ అంటే ఆ ద్వారాలు, అడ్డు గోడలు, ఆ ద్వారాలు ఇక్కడ సమాన వయ సావధ, సో అంటే సమాన వయస్కులు కలిగినటువంటి 2 వారు దర్శించారు. అంటే ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు, మనకి వివరిస్తున్నటువంటి ఇక్కడ ముఖ్యంగా ఆ ద్వారపాలకులు సమాన వయస్కులై ఉండుటలో ప్రాధాన్యం. అంటే ఒకళ్ళు పెద్దవాళ్ళు, వయసులో పెద్దవాళ్ళు గాను, ఒకళ్ళు చిన్నవాళ్ళు గాను అనేటువంటిది లేకుండా 2 కూడా సమవయస్కులుగా ఉన్నారు అనేటువంటి ఇక్కడ సమవయస్కులు అనేటువంటి దాంట్లో ప్రాధాన్యత ఏంటి అంటే, శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, ఆ వైకుంఠ లోకమందలి వృద్ధాప్యము లేదు. అంటే ఎప్పుడు ముందు పుట్టిన వాళ్ళైనా, వెనక పుట్టిన వాళ్ళైనా అందరూ కూడా నవయవ్వనులుగా ఉండేటువంటి, అంటే సమాన వయస్కులుగానే ఉంటారు తప్ప ఎటువంటి వయసు భేదము అక్కడ ఉండదు. అంటే ఈ భౌతిక ప్రపంచంలోగా మన దేహం ఎలాగైతే బాల్యము నుండి యవ్వనానికి, యవ్వనము నుండి నడివయస్కు నుండి ముసలితనానికి, ముసలితనం నుండి క్రమంగా క్షీణించిపోస్తూ ఉంటుంది. కానీ ఇక్కడ ఆ వైకుంఠ లోకం యొక్క ప్రాధాన్యతను తెలియజేస్తుంది ఏంటంటే, వృద్ధాప్యమే లేదు. అంటే వారు దేహంలో ఎటువంటి మార్పు లేకుండా అందరూ కూడా ఒకే వయసులో, ముందు వాళ్ళు వచ్చినా వెనక వచ్చిన వాళ్ళని. కానీ మనం చూస్తాం, మనకంటే వయసులో చిన్నవాళ్ళు ఎంతో యవ్వనంగా ఉండేటువంటి విధానం, మనము ఒక రకంగా, తర్వాత మనకంటే పెద్దవాళ్ళు ఇంకా క్షీణించినటువంటి దేహాలతో ఉండేటువంటి. కానీ ఆ వైకుంఠ లోకం యొక్క వర్ణనలో ఇంకా ఆయన చెప్తున్నటువంటి వృద్ధాప్యము లేనే లేదు.
అందరూ కూడా సమవయస్కులుగానే ఉంటారు అనేటువంటి విషయాన్ని తెలియచేస్తూ ఉన్నారు ఇక్కడ. కనుకనే వారిలో ఎవరు పెద్ద ఎవరు చిన్న అని ఎవరును భేదపరచజాలరు అని చెప్తున్నారు. సో కాబట్టి వారిలో ఆ ఇద్దరు ద్వారపాలకుల్లో ఎవరు పెద్ద వయసు వాడు ఎవరు చిన్న వయసు వాడు అనేటువంటిది తెలుసుకోలేనట్టుగా ఇద్దరు కూడా సమవయస్కుల్లాగానే కనిపిస్తూ ఉన్నారు అని చెప్తూ ఉన్నారు. సో ఇంకా మరి ఆ వైకుంఠవాసులు నారాయణుని వలె శంఖ చక్ర గదా పద్మములతో అలంకృతులై ఉంటారు. సో ఇక్కడ మనకి చెప్పినటువంటి ఆ సమవయస్కులు ఎవరైతే ఉన్నారో వారు ఆ చూపులకు ఎట్లా కనిపిస్తున్నారంటే గృహీత గదౌ అని చెప్తున్నారు. అంటే గృహీత అంటే ధరించినటువంటి, ఏం ధరించారు? గదలు ధరించినటువంటి వాడు. ఇక్కడ పరార్ధ్య అంటే కూడా అతి విలువైనటువంటి ఏం ధరించారు? ఆ భగవంతుడు ఏవైతే ఉండేటువంటి వాళ్ళు, ఆ చతుస్భుజులుగా ఉండేటువంటి వాళ్ళు కాబట్టి వాళ్ళు ఆ చంక చక్ర వాటిని ధరించి, అలాగే అతి విలువైనటువంటి కేయూరాలను, కుండలములను, వజ్రాలు, కిరీటాలు, వస్త్రధారణల చేత అలంకృతులై ఉన్నారు అని చెప్తున్నారు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకు చెప్తూ ఉన్నటువంటిది ఆ వైకుంఠ వాసులు నారాయణుని వలెనే, అంతకుముందు కూడా చెప్పారు అక్కడ ఉండేటువంటి మానవులు ఆ చతుర్భుజ నారాయణులాగానే అందరూ కూడా అలాగే ఉంటారు అనేటువంటి చెప్పారు. అక్కడ ఉండేటువంటి స్త్రీలు లక్ష్మీమాతల్లాగా ఉంటారు అనేటువంటి చెప్పారు. సో కాబట్టి ఆ వైకుంఠ వాసులు నారాయణుని వలె శంఖ చక్ర గదా పద్మములతో అలంకృతులై ఉందురు అనేటువంటి విషయాన్ని తెలియజేస్తూ ఉన్నారు. సో ఇక్కడ మనకి మరి ముఖ్యంగా మనము శ్రీల ప్రభుపాదుల వారు తెలియచేసినటువంటి ఆ ఆతృత అనేటువంటి, ఎంతో ఆతృత, ఎవరిని మరి ఆ భగవంతుణ్ణి దర్శించడానికి, ఆ భగవంతుణ్ణి చూడడానికి వారు ఎంతో ఆతృతతో ఉన్నారు అనేటువంటి చెప్తున్నారు. సో మరి ఆ ఆతృత, ఆ ఈగర్నెస్ అనేటువంటిది మరి భక్తులలో ఉండాలి అనేటువంటి అంశాన్ని శ్రీల ప్రభుపాదుల వారు వారి యొక్క వివిధ లెక్చర్స్ లోను, భాగవతంలోను తెలియచేసినటువంటి వాటిలో ముఖ్యంగా చైతన్య చరితామృతంలో గురువులు చెప్తూ ఉంటారు. సో ఈ ఆతృత దానికి చైతన్య మహాప్రభులు వారి యొక్క ఫాస్ట్ టైమ్స్ లో, వారి యొక్క లీలల్లో ఒక ఉదాహరణగా చెప్తూ ఉన్నటువంటిది, చైతన్య మహాప్రభుల వారు భగవంతుని ఆయన భక్తుడుగా వచ్చి భక్తిని ప్రచారం చేస్తూ, ఆ కృష్ణ తత్వాన్ని ప్రచారం చేస్తూ, కృష్ణ చైతన్యాన్ని ప్రచారం చేస్తూ ఉన్నటువంటి సందర్భంలో వారు ఆ జగన్నాథుడి దర్శనార్థమై, జగన్నాథుడి దర్శనంలో చూస్తూ ఉంటాం ఎంత కోలాహలం, ఎంత జనాలు పోతూ ఉంటుంటారు, చూస్తూ ఉంటాం. ఆ సందర్భంలో ఒక్కోసారి తక్కువగా ఉండొచ్చు, ఒక్కోసారి ఎంతో రద్దీగా ఉంటుంది, ఒకరినొకరు నెట్టేసుకుంటూ ఉండేటువంటి. అయితే చైతన్య మహాప్రభువు ఆ గరుడ ధ్వజం దగ్గర ఉండి ఆ జగన్నాథుడిని దర్శించుకుంటూ ఉన్నారట. అక్కడే నిలబడి ఉన్నారట. ఆ గరుడ ధ్వజానికి అనుకొని నిలబడి ఉన్నారట. సో ఆ విధంగా ఆయన దర్శనం చేసుకుంటున్నారు, చూస్తూ భగవంతుని పైన ధ్యాస కలిగి చూస్తూ ఉన్నటువంటి దేవాది దేవుడే ఆ జగన్నాథుడిని దర్శించుకుంటున్నారు మరి చైతన్య మహాప్రభు అవతారంగా వచ్చి. అలా దర్శించుకున్నటువంటి సందర్భంలో అక్కడ బాగా రద్దీ అవుతుంది. రద్దీ అయినటువంటి ఒక సందర్భంలో ఆ వరిసాల్లో ఉండేటువంటి ఒక మాతాజీ ఆ భగవంతుని జగన్నాథుడి దర్శనార్థం తనకి వెనక ఉండటం వల్ల ఆ జనాలను నెట్టుకోలేనటువంటి పరిస్థితి, ముందుకు పోయేటువంటి పరిస్థితి లేక ఆమె అంటే ఎంత ఆతృతతో ఉన్నది అనేటువంటి దాన్ని చూడడానికి ఆమెను మనం ఉదాహరణగా చెప్పుకోవచ్చు. ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తారు, చైతన్య దాంట్లో ఉన్నటువంటి భాషలో చెప్తారు. సో మరి ఆమె ఆ ఆతృత, జగన్నాథుడిని దర్శించుకోవాలనేటువంటి ఆతృత ఎలా ఉందంటే, ఆమె ఇట్లా నెట్టుకుంటూ జనాల మీదకి ఎక్కేసి చైతన్య మహాప్రభువులు వారి యొక్క భుజాలపైకి ఎక్కేసి ఆ గరుడ ధ్వజ స్తంభాన్ని కూడా అధిరోహించి ఆ స్తంభం మీద నుండి భగవంతుడిని దర్శనం చేసుకుంటుందట. చూడండి. సో దేవాది దేవుడు అక్కడ ఉన్నారు. ఆ దేవాది దేవుడిని చైతన్య మహాప్రభువులు వారి భుజాలపైన కాళ్ళు పెట్టేసి ఆ తర్వాత ధ్వజ స్తంభం ఎక్కి ఆ జగన్నాథుడిని దర్శించుకునేటువంటి ఆతృత ఆమె. మరి ఇక్కడ ఎంత ఘోరమైన అపరాధం ఏంటి? సాక్షాత్తు ఆ భగవంతుని యొక్క భుజాలపైన కాళ్ళు పెట్టి ధ్వజస్తంభం ఎక్కడం. మరి ధ్వజస్తంభం ఎవరు? గరుడు, ఆయన యొక్క భక్తుడు.
శుద్ధ భక్తుడు. మరి భక్తుడిపై ధ్వజస్తంభం పైన కాళ్ళు పెట్టి ఆమె. సో ఇంతలోకినే చైతన్య మహాప్రభువులు వారి యొక్క అంతరంగికులు చూసి ఆమెని కిందికి నెట్టేశారు. సో అది గమనించినటువంటి చైతన్య మహాప్రభువుల వారు ఆయన యొక్క అంతరంగుని మందలించేసి అక్కడి నుంచి పంపించేశారట. మందలించేసి ఆ మాతాజీని వేడుకున్నారట. అమ్మా, మీకున్నటువంటి ఆతృత, ఆ ఈగర్నెస్ లో కొద్ది భాగమైన నాకు ఆ భగవంతుణ్ణి దర్శించుకునేటువంటి అనుగ్రహం నాకు ప్రసాదించు తల్లి అని ఆమెను వేడుకున్నారట. సో అది భక్తులలో ఉండేటువంటి ఆతృత, ఆ తత్వం, భగవంతుని దర్శనార్థం. అంటే వాళ్ళు చేసేటువంటి అపరాధాలు అంటే ఏం చేస్తున్నాం అనేటువంటిది కూడా ఇక్కడ కూడా వాళ్ళు మనకి ఆ నలుగురు కుమారులు ఎవరైతే ఉన్నారో వాళ్ళు ఆ దర్శించుకోవడం, భగవంతుని యొక్క దర్శనార్థమై అక్కడ ఉన్నటువంటి ఏ విషయాలను కూడా వాళ్ళు పట్టించుకోలేదు. బ్రహ్మ ఇంతవరకు మనకి వివరించినటువంటి ఆ భగవద్ధామ వర్ణన ఎంతో మనము అంటే అనుభూతం చెందినటువంటి, కనీసం విన్నాం కదా. శ్రీల ప్రభుపాదుల వారి యొక్క అనుగ్రహం ద్వారా వారు ఇచ్చినటువంటి ఆ భావనము, అలాగే దాని యొక్క ట్రాన్స్లేషన్ అండ్ పర్పోర్ట్ ద్వారా మనము అనుభూతి చెందుకునే, కనీసం శ్రవణం చేసేటువంటి అవకాశం, వారి యొక్క మాటల్ని మనమంతా కూడా శ్రవణం చేసేటువంటి భాగ్యం కలిగింది. సో మరి ఆ విధంగా ఇక్కడ ఈ నలుగురు మునులు ఆ భగవంతుని యొక్క దర్శనార్థమై వారు ఆ దేవదేవుణ్ణి దర్శించుకోవాలి అనేటువంటి ఆతృతతో ఆ ఇక అక్కడ ఉండేటువంటి వారు దాటినటువంటి 6 ద్వారాల యొక్క ఆ దివ్యమైనటువంటి శోభ అలంకరణలు కూడా వాళ్ళు లక్ష్య పెట్టలేదట. సో కానీ అక్కడికి వచ్చి 7వ, అలాగే ఇంకా మనము ఈ ఆతృతకు ఉదాహరణలుగా చూసినట్లయితే మనకున్నటువంటి షడ్గోస్వాములలో రూపగోస్వాముల వారు, సనాతన గోస్వాముల వారు, రూపగోస్వాముల వారు చైతన్య మహాప్రభువుని దర్శించుకోవాలి అనేటువంటి కాంక్షతో ఎంతో ఉన్నతమైనటువంటి పదవుల్లో, నవాబు దగ్గర పదవుల్లో ఉన్నటువంటి వారు వాళ్ళిద్దరు కూడా వారి యొక్క పదవులకు వారు రాజీనామా చేసేసి రూపగోస్వాముల వారు చైతన్య మహాప్రభువుని దర్శించుకుంటారు. ఎందుకంటే ఆ ఉద్యోగాల్లో ఉంటే వారికి ఆ మహాప్రభు దర్శనార్థం కుదరట్లేదు కనుక కదా. సో అది ఆతృత, భగవంతుని దర్శనార్థం. మరి ఇంకా సనాతన గోస్వామి వారు జైల్లో పెడితే జైలర్కి లంచం ఇచ్చి పోతాడు. లంచం ఇవ్వడం అనేటువంటిది తప్పే. అయినా దేనికోసం? ఆ భగవంతుని చైతన్య మహాప్రభువుల వారిని దర్శించుకోవాలి. ఈ జైల్లోనే నేనుంటే ఆ భగవంతుని దర్శించుకోలేను, ఆ మహాప్రభు దర్శనం నాకు సాధ్యం కాదు అని ఉదాహరణ కదా. సో ఇంకా మనము ఆతృత అనేటువంటిది, మరి ఈ ఆతృత సాధారణంగా మనలో ఉండకపోయినా ఇది ఎలా సాధ్యమవుతుందంటే భక్తుల యొక్క సాంగత్వంలో ఉన్నప్పుడు. వీకెండ్స్ చెయ్యి, అందులో నాకు నిన్న నొప్పి వచ్చింది కదా, అందుకని చెయ్యి. హరే కృష్ణ. సో ఆ భగవంతుని దర్శనార్థమైనటువంటి ఆతృత అనేటువంటిది స్వతహాగా ఉండేటువంటి శుద్ధ భక్తులు, అలాగే సాధారణంగా ఆ భగవంతునిపై నమ్మకం కలిగినప్పుడు, అంటే భగవంతుని ధ్యాస కలిగినప్పుడు, భక్తుల యొక్క సాంగత్వంలో ఉన్నప్పుడు ఆ ఆతృత వృద్ధి చెందుతూ ఉంటుంది అని చెప్తూ ఉంటారు. సో ఇంకా ఆ భగవంతుని దర్శించాలి అనేటువంటి ఆతృత అది ఏ విధమైన కొన్నిసార్లు వేరే విధంగా అనిపించవచ్చు. సో మనం ధ్రువ మహారాజును చూసినట్లయితే తన పినతల్లి జరిపినటువంటి అవమానానికి తన తాత రాజ్యం కంటే, తన తండ్రి రాజ్యం కంటే, తాత రాజ్యం కంటే కూడా పెద్ద రాజ్యం కావాలి నాకు అనేటువంటి పట్టుదలతో ఉంటాడు. ఉండి తన తల్లిని అడుగుతాడు. తల్లి దగ్గరికి వెళ్ళి అడిగితే ఆమె చెప్తుంది, అది సాధ్యం కాదు నాయన ఈ భౌతిక ప్రపంచంలో. భగవంతుని యొక్క అనుగ్రహం, ఆ విష్ణువు అనుగ్రహం ద్వారానే సాధ్యమవుతుంది అది నీకు అంటే, మరి అది ఎలా, నాకు ఆ భగవంతుని ఎలా నేను దర్శించుకోవాలి, ఆ విష్ణువుని ఎక్కడ కలుస్తాడు నాకు అంటే ఆమె చెప్తుంది అప్పుడు. ఎందుకంటే మునులందరూ కూడా
ఋషులందరూ కూడా అడవుల్లో ఆ భగవంతుని గురించి తపస్సులు చేస్తారు. కాబట్టి ఈ సామాన్యంగా ఉండేటువంటి ఈ ప్రదేశాల్లో కాకుండా అడవులలో అంటే వనాల్లో ఆ భగవంతుని ఋషులు ఆయన్ని గురించి ధ్యానం చేస్తూ ఉంటారు. వారికి దర్శనాలయినాయి అని చెప్తారు. సో, కాబట్టి నువ్వు అడవికి వెళ్ళినట్లయితే అక్కడ విష్ణువు దర్శనం జరుగుతుంది అని చెప్తారు. మనలో అంటే ఆ విధమైనటువంటి అవకాశం కలిగినప్పుడు, ఆ ఆతృత ఉన్నప్పుడు, ఆ అనుగ్రహాన్ని కూడా భగవంతుడే కలగజేస్తారు అని చెప్పొచ్చు. సో, దానికే ఆయన చిన్న పిల్లవాడు 6 సంవత్సరాల 5, 6 సంవత్సరాల వయసులో ఉన్నటువంటి ఆ ధ్రువుడు భగవంతుని దర్శనార్థమై ఎంతో ఆతృతతో వెళ్తూ ఉంటాడు. ఎంతో పట్టుదలతో వెళ్తూ ఉంటుంటాడు. చిన్న పిల్లవాడు కదా! మరి అతడు బ్రాహ్మణుడు కాదు, ఎన్నో వేదాలన్నీ కాదు. ఒక క్షత్రియుడిగా ఉన్నటువంటి వెళ్తూ ఉంటుంటాడు. సో, అలా వెళ్తూ ఉన్నటువంటి ఆహ్, ఆ పట్టుదలకి మెచ్చిన భగవంతుడు ఆయనకి ఆ అనుగ్రహాన్ని కలగజేస్తాడు. అనుగ్రహం ఎలా కలగజేశారు? నారదుడి ద్వారా కలగజేశారు. మరి నారదుడి ద్వారా కలగజేసినా డైరెక్ట్‌గా ఇచ్చారా అంటే ముందు పరీక్షించడం జరుగుతుంది. నారదుడు మొదట అంటాడు ధ్రువుడితో, "నాయనా నువ్వు చిన్న పిల్లవాడివి. ఇప్పుడు కాదు నువ్వు భగవంతుని గురించి ధ్యానం చేసేటువంటిది. ఆ! సో, ఇంకా నీకు వయసు రాలేదు. నువ్వు వెళ్ళి కొంతకాలం తర్వాత ఆ వయసొచ్చిన తర్వాత ధ్యానం చేసేటువంటి వయసొచ్చిన తర్వాత వచ్చి నువ్వు ఇక్కడ చేద్దాం" అని చెప్పి ఫస్ట్ చెప్తాడు. చెప్తే ధ్రువుడు అంటాడట, "మహర్షి ఇవి నాకు మీరు చెప్పొద్దు. అంటే వీటిని నేను వినా విధంగా లేను. నాకు అది అవసరం లేదు. ఒకవేళ అదే మీ ఉద్దేశ్యమైనట్లయితే మీరు నాకేమీ బోధించవలసిన అవసరం లేదు. కానీ భగవంతుడిని నేను ఎలా చేరుకోవాలో అది చెప్పగలిగితే మీరు మీ మాటలు నేను వింటాను" అంటాడట. సో, అప్పుడు ఆ బ్రహ్మర్షికి నా నారద మహర్షికి అర్థమవుతుంది. ఓహ్! ఈయన అంటే అంటే నిజమైనటువంటి ఆతృతతోనే భగవంతుడిని దర్శించుకోవడానికే ఉన్నాడు కదా! అని అప్పుడు ఆయన యొక్క అనుగ్రహం ద్వారా ఆ భగవంతుడిని హ్మ్, మంత్రం చెప్పడం. సో, అక్కడ కూర్చొని 6 నెలల్లోనే ఆ భగవంతుడిని దర్శనం పొందినటువంటి చిన్న వయస్కుడు ధ్రువుడు. సో, ఆ విధంగా ఆ భగవంతుడు, ఆ భగవంతుడే ఆ విధమైనటువంటి ఏర్పాట్లను కూడా చేసేటువంటి విధంగా ఉంటుంది. సో, ఆ విధంగా భగవంతుడిని చేరుకోవాలి అనేటువంటి ఆతృత ఉండాలి. అది ఎక్కడ సాధ్యమవుతుంది అంటే శుద్ధ భక్తుల సాంగత్వంలోనే అని చెప్తారు. సో, కాబట్టి ఎప్పుడు కూడా మనకి ఆ భక్తి నియమాల్లో రూప గోస్వాముల వారు చెప్పేటువంటి సామాన్యంకి దూరంగా ఉంటూ భక్తుల యొక్క సాంగత్వంలో ఉండమని చెప్తారు. సో, భక్తుల యొక్క సాంగత్వంలో ఉండడం ద్వారా మనకి ఆ భగవంతుని దర్శనార్థమైనటువంటి ఆతృత పెరుగుతూ ఉంటుంది అని చెప్తుంటారు. సో, ఆ విధంగా భగవంతుణ్ణి దర్శించాలి అనేటువంటి ఆతృతను పెంచుకోవాలి. ఈగర్‌నెస్ అనేటువంటి అంశం. సో, ఇక్కడ మరి వాళ్ళు ఆ భగవంతుని దర్శనార్థమై వారు అక్కడున్నటువంటి ఆ వైకుంఠ లోకంలో ఉన్నటువంటి ఆ దివ్యమైనటువంటి అలంకరణలు గానియంటి, ఆ శోభామయమైనటువంటి వాటిని గురించి కూడా వారేవి కూడా పట్టించుకోలేదు అని చెప్తూ ఉన్నారు. సో, ఇంకా ఆ బ్రహ్మ దేవతలతో వర్ణిస్తూ ఉన్నటువంటి అంశము ఇక్కడ ఆహ్, బ్రహ్మాజీ చెప్తూ ఉన్నటువంటి అంశం. మత్వదిరేఫలవనమాలికయా వినీతౌ విన్యస్తయాసిత చతుష్టయ చతుష్టయ బాహుమధ్యే వక్రం భ్రువా కుటిలయా స్ఫుట నిర్గమాభ్యాం రక్తే క్షణేన చ మనాగ్రబం దధానౌ. సో, ఇంకా ఇక్కడ బ్రహ్మాజీ చెప్తూ ఉన్నటువంటి అంశం దేవతలతో మత్వ మత్త ద్విరేప వనమాలికయా అంటే అంటే మత్తిల్తో ఉండేటువంటి అంటే సుగంధభరితముగా ఉండేటువంటి ఆ మత్తిల్లినటువంటి ఇక్కడ ద్విరేప అంటే భ్రమరములు అంటే ఆ బీన్స్ ఈగల్ ఆ మకరందానికి అట్రాక్ట్ అయ్యేటువంటి ఆ బీన్స్ లో ఆ వాటిని ఆకర్షించేటువంటి అంటే అంతటి ఆ మత్తిల్లినటువంటి
సువాసనలు వెదజల్లబడుతుండేటువంటి సువాసనలు. ఎటువంటి సువాసనలు వెదజల్లబడుతున్నాయి అంటే ద్విరేఫ, ఆ భ్రమరాలు, ఆ భీనులు, ఆ తేనెటీగలు, ఆ మకరందాన్ని ఆకర్షించేటువంటి ఈగలు ఆకర్షించేవి. సో అలా ఉన్నటువంటి ఆ ఇక్కడ చెప్తున్నారు వనమాలికయా అంటే ఆ వనాల అంటే పూమాలలు, వనాల్లో తేర్పు చేసినటువంటి ఆ మాలలు అవి ఇక్కడ విన్యస్తయా చుట్టబడి ఉన్నాయి. అంటే వేటితో అంటే వినీతవు అని చెప్తున్నారు ఆ మెడలలో. అంటే ఆ ద్వారపాలకులు ఇద్దరు ఉన్నారు కదా, సమవయస్కులు అయినటువంటి ఇద్దరు ద్వారపాలకులను చూశారు అని చెప్పారు కదా. మరి ఆ ద్వారపాలకులను గురించి వర్ణిస్తూ ఉన్నారు ఇక్కడ. ఆ ద్వారపాలకులు ఎలా ఉన్నారంటే మత్తిల్లిన భ్రమరములను ఆకర్షించడి వనమాలలను ధరించి ఉన్నారు అని చెప్తున్నారు. అవి వారి మెడలయందు 4 నీలివర్ణపు బాహువుల నడుమ విలసితమై ఉండెను. సో సాధారణంగా మనం ఇలా 2 బాహువులు ఉంటే ఈ విధంగా మాలలు వేసుకుంటే ఆ మాల ఈ విధంగా రెండిటి నడుమ, ఈ 2 బాహువుల నడుమ ఉంటుంది. మరి వాళ్ళు అక్కడ ఉన్నటువంటి ఆ ద్వారపాలకులు ఎలా ఉన్నారు? నారాయణలాగా చతుర్భుజాలతో ఉన్నారు. సో కాబట్టి ఎలా ఉన్నారు వారు? ఆ నారాయణలాగా నీలివర్ణంలో ఉన్నారు. ఆ నీలివర్ణంలో ఉన్నటువంటి బాహువులు, 4 బాహువులను కలిగి ఉన్నటువంటి ఆ 4 బాహువుల మధ్య కూడా ఈ మాలలు వేలాడుతూ ఉన్నాయట. ఇంకా వాళ్ళు ఎలా ఉన్నారు వర్ణిస్తూ ఉన్నారు. వంకరలు తిరిగిన కనుబొమ్మలు, వికసితమైన ముక్కు పుటలు, అరుణనయనములను బట్టి వారు కొద్దిగా కోపగ్రస్తులైనట్లు గోచరించుచున్నారట. సో సాధారణంగా అక్కడ ఉన్నటువంటి శాంత స్వభావంలో ఉంటే ఎలా ఉంటాం? సాధారణంగానే ఉంటూ ఉంటాం. అలా అంటే వాళ్ళ యొక్క వర్ణనలో ఇక్కడ వర్ణించేటప్పుడు వారి మెడలో ఉన్నటువంటి మాలల గురించి ఓకే ఉంది. కానీ కనుబొమ్మలు ఏవైతే ఉన్నాయో అవి కొద్దిగా వంకర తిరిగి ఉన్నాయట. ఇలా మన కనుబొమ్మలు వంకరలో రావడం, అలాగే వికసితమైన ముకుటలు సాధారణంగా ఉన్నప్పుడు, సాధారణ స్థితిలో ఉన్నప్పుడు నార్మల్గా ఉంటాయి మన ముక్కుపుట్లు, అంటే శ్వాస కూడా సాధారణంగా ఉంటుంది. అలాగే కళ్ళు కూడా సాధారణంగానే ఉంటాయి. కానీ ఇక్కడ వాళ్ళ పరిస్థితి చెప్తూ ఉన్నారు. వంకరలు తిరిగిన కనుబొమ్మలు, వికసితమైన ముక్కుపుటలు, కొద్దిగా ఎర్రబడ్డటువంటి కళ్ళు, నయనాలు. దాన్ని బట్టి చూస్తే వాళ్ళు ఎలా ఉన్నారట అంటే కొద్దిగా కోపాన్ని ప్రదర్శిస్తూ ఉన్నట్లుగా ఉన్నారట. సో అంటే ఇక్కడ అక్కడ ఉన్నటువంటి ఆ ద్వారపాలకుల యొక్క స్థితిని వర్ణిస్తూ ఉన్నటువంటి, మరి ఇక్కడ ఏంటి, ఇక్కడ ద్వారపాలకుల గురించి వర్ణన ఇస్తూ ఉన్నప్పుడు అక్కడ మనకి వారు ధరించినటువంటి ఆ పూమాలలు తాజా అయిన పుష్పాలతో తయారు చేయబడినవి, అందుకే భ్రమర సమూహము ఆకర్షించబడి ఉండెను అని చెప్తారు. అంతే కదా, పుష్పాలు సుగంధభరితంగా తాజాగా ఉన్నప్పుడే వాటి దగ్గరికి ఆ భ్రమరాలు వస్తాయి. ఆ మకరందాన్ని తీసుకునేటువంటి ఈగలు అక్కడికి వచ్చేస్తాయి, బీన్స్ అక్కడికి వస్తాయి. అవి తాజాగా లేవనుకోండి, వాడిపోయినవో లేదా వాసన రహితంగా ఉన్నాయనుకోండి, ఎప్పుడో తీసుకొని 2 రోజుల కిందటో 3 రోజుల కిందటో ఉన్నాయనుకోండి, అక్కడికి ఏవి రావు. వాటి దగ్గరకు వచ్చేటువంటివి వేరే వస్తాయి, పురుగులు కదా. సో కాబట్టి ఇక్కడ మత్తిల్లిన భ్రమరములను ఆకర్షించేది వనమాలను ధరించారు అంటే ఎంతో తాజాగా, అంటే ఆధ్యాత్మిక లోకంలో ప్రతిదీ కూడా ఎంతో దివ్యమైనది అనేటువంటి అనుభూతిని ఇక్కడ మనం తెలుసుకోవాల్సినటువంటి. సో కాబట్టి ఆ ద్వారపాలకులు మత్తిల్లిన భ్రమరములను ఆకర్షించేటువంటి, సో భ్రమరాలను ఆకర్షించేటువంటి పుష్పమాలలను ధరించి ఉన్నారు అని చెప్తున్నారు వారు. అంటే ఎంతో ఆ ఆధ్యాత్మిక లోకంలో ప్రతిదీ కూడా, అంతకుముందే చెప్పుకున్నాం మనం, మాధవీ పుష్పాల యొక్క మకరంద సుగంధ భరితంగా, ఎంతో మకరంద భరితంగాను సుగంధ భరితంగాను వికసిస్తూ ఉంటాయి. అయినా అక్కడ ఉన్నటువంటి భక్తులు వాటిని చేయరు. సో ఇక్కడ వీళ్ళు ఉన్నటువంటి వాళ్ళు ధరించినటువంటి మాలలు అంతటి తాజా పుష్పాలతో చేయబడి ఉన్నటువంటి మాలలను ధరించి ఉన్నారట వాళ్ళు. సో అందుకే చెప్తున్నారు, ఆ వైకుంఠ లోకంలో ప్రతిదీ కూడా
ఎంతో తాజా అయినటువంటిది అని చెప్తున్నారు. ఫ్రెష్నెస్ గా ఉంటుంది ప్రతిదీ కూడా. నవనీయమైనది, దివ్యమైనది అయి ఉండును అని చెప్తూ ఉన్నారు. సో కనుకనే కదా అక్కడ ఉన్నటువంటి ఆ ఇద్దరు కూడా సమవయస్కుల్లాగానే కనిపించారు అని చెప్పారు. సో అక్కడ ఉన్నటువంటి ప్రతిదీ కూడా దివ్యమైనటువంటిదే. సో కనుకనే అంతకుముందు మనం చదివినటువంటి ఆ వజ్ర వైడూరి కేడూరియాలు వజ్ర కనకాలతో ఉన్నటువంటి విమానాలన్నీ కూడా స్వయంగానే అవి ప్రయాణిస్తూ ఉంటాయి ఒక ప్రదేశం నుండి ఒక ప్రదేశానికి. సో అక్కడ ఉన్నటువంటి పశుపక్షాదులన్నీ కూడా దివ్యమైనటువంటివి. నేల కూడా దివ్యమైనది, చింతామణి అని చెప్పారు. సో సో కాబట్టి అక్కడ ఆ వైకుంఠ లోకములో ఉండేటువంటి ప్రతిదీ కూడాను ఎంతో తాజామైనటువంటిది, యవ్వనమైనటువంటిది, దివ్యమైనటువంటిది అయి ఉంటుంది అని చెప్తున్నారు. అక్కడ ఉండేటువంటి ఆ వైకుంఠ వాసులు నారాయణుని వలె నీలివర్ణ దేహాలను కలిగి చతుర్భుజాలను కలిగి ఉంటారు. అక్కడ ఉండేటువంటి ప్రతి ఒక్కళ్ళు కూడా నారాయణులాగానే ఉంటారు అనేటువంటి చెప్తూ ఇక్కడ ఎక్కువగా బాగా నెక్స్ట్ శ్లోకంలో వస్తుంది. సో ఇక్కడ మనకి వాళ్ళ యొక్క స్థితిని కొంత తెలియజేశారు బ్రహ్మాజీ ఇక్కడ. ఎందుకంటే వాళ్ళు ఈ 4 కుమారాలు ఏవైతే వస్తున్నారో నలుగురు మునులు వస్తున్నారు, వారిని గమనించి ఎవరు వీళ్ళు ఇలా వస్తున్నారు భగవంతుడి దర్శనానికి ఈ లోకంలోకి అనేటువంటి ఒక భావనతో వారు కొద్దిగా కోపాన్ని ప్రదర్శించడం వల్ల వారి యొక్క కనుబొమ్మలు కొంచెం వంకర తిరిగినాయి అని చెప్పారు. కొంచెం ఏదైనా ఆవేశంతో ఉన్నప్పుడు మనకి కొంత కళ్ళు ఎర్రబడము, కనుబొమ్మలు కొంచెం వంకరగా తిరగడము, అలాగే కొంచెం మనం యాంగ్జైటీకి గురైనప్పుడు శ్వాస కొంచెం ఇదిగా ఉంటుంది. సో కాబట్టి ముక్కు పుటలు వికసితమైనవి అని చెప్తున్నారు. అంటే శ్వాస కొంచెం వస్తుంది కదా, ఆ విధంగా వచ్చేటువంటి విధానంలో వారు ఉన్నారు అనేటువంటి అంశాన్ని ఇక్కడ మనము గ్రహించవచ్చు. సో ఇక అక్కడ ఉన్నటువంటి మిగతా పరిస్థితులను నెక్స్ట్ శ్లోకంలో వివరిస్తూ ఉన్నారు. అది రేపు గాని నెక్స్ట్